السلام عليكم ورحمة الله وبركاته. অনরা ভালা আছন নি? الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله ونشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. قال رسول الله صلى الله عليه وسلم: إذا كانت النصف من شعبان فقوموا ليلها وصوموا يومها، أو كما قال النبي عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم علينا بالخير. رب زدني علما، رب زدني علما، رب زدني علما. আল্লাহ পাক সুবহানাহু ওয়া তাআলার হাজার হাজার কোটি কোটি শুকর, আঁই আদায় গরির, অনরা আদায় গরন। আজি অত্যন্ত মোবারক দিন, মোবারক দিন এবং মোবারক টাইম, মূল্যবান সময়। আঁরা কিছু মুসলমান অলরে ঈদ আইবাল্লাই, একত্রিত অইবাল্লাই, বিশেষ গরি ইমানান মজবুত গরিবাল্লাই, ইমান তাজা গরিবাল্লাই, ইমানর গাছত ফানি দিবাল্লাই, ইমানর বাত্তিত তেল দিবাল্লাই। যেইল্লা নাকি বাত্তি জ্বলের, তেল শেষ অইলে বাত্তি নিভি যায়। ইয়ো বাত্তি ইবা জ্বলাত থাকিবাল্লাই মাঝে মাঝে তেল দিয়ান ফরিবো। ইমান ইয়ান জ্বলিবাল্লাই, ইমান আঁরারে টানিয়েরে মসজিদত আনিবাল্লাই, ইমান আঁরারে টানিয়েরে ওয়াজত আনিবাল্লাই, ইমান আঁরারে গুনাত্তুন বাঁচাইবাল্লাই, ইমান ইয়ানর মধ্যে তেল দেওন ফরে। ইমানর তেল ইয়ান কি? ওয়াজ, কোরআন তেলাওয়াত, জিকির, বুজুর্গ অলর সোহবত, বুজুর্গ অলর নেক তাওয়াজ্জু, আলেম ওলামা অলর সোহবত, আলেম ওলামার নেক তাওয়াজ্জু। ইমানান মজবুত গরিবাল্লাই আঁরা কিছু মুসলমান অলরে ঈদ বইবাল্লাই, কিছু ইমানি খোরাক লইবাল্লাই আল্লায় তৌফিক দিয়ে। ও হতা ন হইবো, ও হতা ন হইবো। আল্লায় তৌফিক দিয়ে, হতাল্লাই শুকর আদায় গরন, আলহামদুলিল্লাহ। মানুষ যে নিজর ইচ্ছায় দুনিয়া গরি ন ফারে, আখেরাত নিজর ইচ্ছায় গরি ন ফারে। আখেরাত যদি কেউ নিজর ইচ্ছায় গরিত ফাইত্তো, নরেন্দ্র মোদিও আল্লাহ অইতো, জো বাইডেনও আল্লাহ অইতো। নরেন্দ্র মোদি মূর্তি সইজদা ন গইত্তো, আল্লাহরে সইজদা গইত্তো। নরেন্দ্র মোদি গাভী গরুরে দেবতা ন হইতো, সূর্যরে দেবতা ন হইতো, আট গাছ বট গাছরে দেবতা ন হইতো। তইলে আখেরাতর হাম গরিত ফারন, আল্লাহর হাম গরিত ফারন, আল্লাহ ডাকিত ফারন, আল্লাহরে সইজদা গরিত ফারন, ইয়ান একমাত্র আল্লাহর দয়া। আল্লায় যারে দয়া গইজ্জে, ইতে ফাইজ্জে। আল্লায় যারে দয়া ন গরে, ইতে ন ফারে। হতা ইয়ানরে আঁরার বুজুর্গ অক্কলে এইল্লা হইয়ে। যারে আল্লায় বেহেস্ত দিবো, যার তকদিরর মইধ্যে আল্লায় বেহেস্ত রাইক্কে, ইতারে বেহেস্তর হাম ইন গরাইবো। ইতারে গুনাত্তুন বাঁচাই রাকিবো। ইতারে নমাজ ফরিবাল্লাই তৌফিক দিবো। আলেম ওলামা অলর বৈঠকত বইবাল্লাই তৌফিক দিবো। কোরআন তেলাওয়াত গরিবাল্লাই তৌফিক দিবো। দরুদ শরীফ জিকির গরিবাল্লাই তৌফিক দিবো। আর যার তকদিরর মইধ্যে আল্লায় বেহেস্ত ন রাকে, ইতারে মদত বোয়াই রাকিবো, তাস খেলাত বোয়াই রাকিবো, ইতারে জুয়াত বোয়াই রাকিবো, নমাজ ন ফরনর মিক্কা ইতারে নিবো। হাজে অনরা যারা আইস্যন বইস্যন, আল্লাহর হাছে শুকর আদায় গরন, আল্লায় মহব্বত গরে যে দুনিয়ার সমস্ত হাম ছুডাই এই মইধ্যে আইবাল্লাই, বইবাল্লাই আল্লায় তৌফিক দিয়ে, হাজে আরেকবার হই আলহামদুলিল্লাহ। এই চলের যে মাস ইয়ান ইংরেজি মাসর 14 তারিখ, শাবান মাসর 14 তারিখ। শাবানর বোধহয় আজিয়া 6 কি 7 ফাল্লার। ইংরেজির আজিয়া 7। মোটামুটি আরবি মাস 14 তারিখ যাইতে, 15 তারিখ আইস্তে। আগামী 14ই ফেব্রুয়ারি রাইত ইয়ান, 14 দিবাগত রাইত ইয়ান শবে বরাত। শবে বরাত ইয়ান কেল্লা ইবেন ইবা অইয়ে যে মাসর যেন ডালা ফরে, গুরা ফোয়া, বুড়া মানুষ, আঁধা বেয়ুরা আদ্দিয়ান মত্তর মাছ ফায়। ইয়ো শবে বরাত ইয়ান অইয়ে যে এবাদতর ডালা, সোয়াবর ডালা। অথবা ইয়ান অইয়ে যে এইল্লা হন গুনাগারর মেডিকেল, গুনাগারর হসপিটাল। আত কাটা গেলে হডে যন ফরিবো? হঅ না। মেডিকেল যন ন ফরিবো, ক্লিনিক যন ন ফরিবো? ইয়ো গুনা গইজ্জো মাফ গরাইবাল্লাই আল্লায় শবে বরাত দিয়ে। গুনা গইজ্জো মাফ গরাইবাল্লাই আল্লায় রমজান শরীফ দিয়ে। 11 মাস গুনা যিন গইজ্জিলে ইন মাফ গরাইবাল্লাই শবে কদর। ইন মাফ গরাইবাল্লাই রমজান। ইয়ো তার ভূমিকা স্বরূপ, তার মোকদ্দমা হিসাবে, ভূমিকা হিসাবে সারা বছরর গুনা মাফ গরাইবাল্লাই ইয়ান অইয়ে শবে বরাত। এই শবে বরাত ইয়ানর মইধ্যে করণীয় কি, বর্জনীয় কি, গরিবেন কি, ছাড়িবেন কি? 1 লম্বর হতা, শবে বরাতর চান শয়তানে রাইক্কে যে রুটির চান। শয়তানে বলে আগর যুগত আলম ওলামা তো এইল্লা ন আছিল। এতিম মাদ্রাসা আছিল না? এদুন আলম হনো মিক্কা আছিল না? যেই মইধ্যে মানুষ বড় দেইক্তো, যেই মইধ্যে মাইনষর এজতেমা দেইক্তো, জমা দেইক্তো, এই যাই হইতো, "ও, তোঁয়ারা জানো নি মাস ইয়ানর নাম কি?" হয় যে, "ন তো জানি।" তো শয়তানে বলে হইতো যে মাস ইয়ানর নাম রুটির চান। মাস ইয়ানর নাম কি হঅ না? রুটির চান। শয়তানে আবার হইল্যে মাথাত ফরি, এদ্দুর লম্বা দাড়ি, গোল হোত্তা, হাতর মইধ্যে আজারি তসবি, আর এক হাতর মইধ্যে লাডি। তো মাস ইয়ানর নাম হয় যে শবে বরাত চান, ইয়ানর বাংলা অইয়ে রুটির চান। তো রুটির চান শবে বরাত কেন ফালন গরিবে? ওই শয়তানে বড় বুজুর্গর বেশ ধরি কি হয়? হয় যে, যদি শবে বরাত ফালন গইত্তে চঅ, রুটি ফিডা দি, গরুর গোস্ত হদুর দি রাঁধি খন ফরিবো। খাইলে শবে বরাত ফালন অইবো। ইবা অইয়ে যে শয়তানর ধুকা, মাইনষরে এবাদতত্তুন দূরে রাকিবাল্লাই, সওয়াবত্তুন কি রাকিবাল্লাই? হঅ না, দূরে রাকিবাল্লাই। কারণ রুডি ফিডা আলসিয়া, গরুর গোস্ত আলসিয়া, কদু আলসিয়া। তিনুয়া আলসি জিনিস ফেডত গল্লে ইমত্তর ফুরা দিন মেইফোয়ালে রুডি ফিডা বানাইয়্যে। ঘরর মইধ্যে মা বোনে রুডি ফিডা ন বানাইয়্যে। কদু দিয়ে গরুর গোস্ত রাইন্দে যে, অই যে কিনি কিনি খাই। যেত্তে নাকি কিনি কিনি খাইবো, আস্তে গরি শরীল ভাঙি ফরি যাইবো গই। অই যে কিনি গরি শুই উডি যাইবো। এক্কে শোয়াত ফজর। এক্কে শোয়াত কি? ফজর। শয়তানে কেন গরে? মাথার মইধ্যে এভাবে মালিশ গরে। ঘুম যা, ঘুম যা, রাইত বউত আছে। এবাদত গরিত ফারিবি, রাইত বউত আছে। এতাল্লাই কিতাবত যিয়ান আছে ইয়ান হইর, খেয়াল গরিবেন, আমল গরিবেন। এই দিন হনিকিয়ায় রুডি ফিডাও ন বানাইবেন, গরু গোস্ত কদু দি ন রাঁধিবেন। খাইবাল্লাই মনে হইলে, ফোয়াছায় খাইতে হইলে, শবে বরাতর 2 দিন আগে অথবা শবে বরাত 2 দিন ফরে। শবে বরাত দিন একবার ন রাঁধিবেন, শবে বরাত 2 দিন আগে অথবা, মাতন না, শবে বরাত 2 দিন ফরে খাইবেন। শবে বরাতর দিন আলুয়া জাতীয়, ফিন্নি জাতীয়, মিষ্টি জাতীয় হনো কিছু ন রাঁধিবেন। আবার আঁরার এক্কে আছে, অনরার এক্কে আছে হই ন ফারি, যিন আঁরার মুখালিফিন আছে, মানে আঁরা যিনরে মুখালিফিন হই, বেদাতি হই, ইতারা মরিচ বল দি মসজিদ সাজায়। আগরবাতি দি মসজিদ সাজায়, মোমবাতি দিয়ে মসজিদ সাজায়। ইন সমস্ত বেগ্গিন বেদাত, ইন কিতাবত নাই। কে আল্লায় হইয়্যে দে শবে বরাত দিন এবাদত গরি তোঁয়ার শরীল্লান সাজো, তোঁয়ার কলবফান সাফ গরো, তোঁয়ার কলবফান আল্লার জিকির গরি গরি নূরে আলোকিত গরো। কিন্তু মসজিদ সাজানোর হতা তো কিতাবত নাই। মসজিদ তো আল্লায় সাজাইয়্যে না, তো আল্লার ঘর। এই যে হনো ধরনর মোমবাতি, আগরবাতি, মরিচা বল দিয়েরে মসজিদ ন সাজাইবেন, ঘর ন সাজাইবেন। কেন গরিবেন? এই দিনে নিরামিষ খাইবেন। কি খাইবেন? নিরামিষ। রাতি দরকার অইলে ভাত ন খাইবেন, অথবা আধা ফেডা খাইবেন, আধা ফেডা খাইবেন। মগরিবর নমাজটান ফরিবেন। মগরিবর নমাজটান ফরার ফরে দুই রাকাত সুন্নতে মুআক্কাদা যিন আঁরা সবসময় ফরি, ইন ফরিবেন। যারা সবসময় আওয়াবিন নমাজ ফরি, ইতারা তো ফরিবেন। যারা আওয়াবিন নমাজ ন ফরি, ইতারা অন্তত এদিন আওয়াবিন নমাজ ফরিবেন। তিন নিয়তে ছ রাকাত কমত, অথবা 10 নিয়তে 20 রাকাত। আওয়াবিন নমাজ যারা ফরিবো, 12 বছরর নফলর এবাদতর সওয়াব আল্লায় তার আমলনামাত লেখি দিবো। কত বড় সওয়াব! তারপর কেন গরিবেন? জোয়ান অলে খেয়াল গরন, বুড়া অলে ফাইল্লে ভালা। কমপক্ষে এদিনে সালাত তসবির নমাজ ফরিবেন। কি ফরিবেন হন? সালাত তসবির নমাজ। সালাত তসবির নমাজ ফইল্লে আঁই চাইর রাকাত সালাত তসবির নমাজ ফরির, আল্লাহু আকবার। নিয়ত ন বাঁধিলেন, নিয়ত বাঁধিয়েরে সুবহানাকা ফরিবেন। সুবহানাকা ফরি, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। 15 বার, কবার? কবার কইবেন? 15 বার। তারপর ফরি সূরা ফাতিহা ফরিলেন। সূরা ফাতিহা ফরি, বিসমিল্লাহ ফরি আবার আলাম তারা ফরিলেন, কাতার কাতার। আবার 10 বার সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, 10 বার। তারপর রুকুত গেলেন। রুকুত যাইয়েরে, রুকুত তসবিহ হইয়েরে 10 বার সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। রুকুত্তুন উঠিলেন, সামিআল্লাহু লিমান হামিদাহ, রব্বানা ওয়া লাকাল হামদ, হামদান তাইয়্যিবান কাসীরান মুবারাকান ফীহ। এই দোয়াও ফরিবেন। ন জাইনলে আলেম ওলামাত্তুন শিখি লইবেন। এই দোয়াও ফরিন্নের, যিবা ফরিবো, দোয়া ইবা ফরিন্নের সওয়াব লইয়েরে বলে 10,000 ফেরেশতা আল্লার হাঁছে দোয়া দি গরি যাইবাল্লাই। ফারিবেন তো ফরিত? বউত মাইনষে কেন গরে? এনে রুকুত গিয়ে, ইক্কিনি গইতে আবার নিচ মিক্কা গিয়ে। ইবার রুকু অইতো ন। যদি তিয়ানর মিক্কা ন যায় যায়, হাঁছা হাইচ্ছা ন অয় যায়, বইনর মিক্কা বেশ আছিল যায়, নিচর মিক্কা গিয়ে যায় রুকু ন অইবো। ইবার নমাজ ন অইবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদে নববীর মধ্যে বসা। একজন সাহাবী নমাজ ফইজ্জে যে কানাকরাতিদ দিক, কুরায় যেইল্লা আঁধার খায়, টুকটুক গরি আঁধার ন খায়, এইল্লা নমাজ ফইজ্জে। রসুল ডাইক্কে, "কুম ফাসাল্লি ফাইন্নাকা লাম তুসাল্লি।" তুঁই নমাজ ন ফরো, নমাজ ফরো। কুম, থিয়াও, ফাসাল্লি ফাইন্নাকা লাম তুসাল্লি। নমাজ ফরো, নমাজ ন ফরো। তিনবার ফরাইয়্যে, কবার ফরাইয়্যে? হঅ না, কবার ফরাইয়্যে? তিনবার ফরাইয়্যে। শেষ ফইয্যন্ত রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, এই রকম নমাজ আঁর হনো উম্মতর লাই সহি নাই। তোঁয়ারে তুঁই ঠিক গরো, তোঁয়ার কন্ট্রোল ন আনন ফইয্যন্ত তোঁয়ার লাই সহি। কিন্তু তুঁই কি গরন ফরিবো? তোঁয়াত্তে চেষ্টা গরন ফরিবো। হাজে রুকুত যাইয়েরে উডিবার সমত কি হইবেন? সামিআল্লাহু লিমান হামিদাহ। ربنا ولك الحمد حمدا طيبا كثيرا مباركا فيه। ফারিবেন না ফরিত? যারা দুদি গরে নমাজর লাই, মসজিদত যাইয়েনে তাড়াহুড়া, তাড়াহুড়া, তাড়াহুড়া গরে। আল্লায় ফেরেস্তা অলরে হয় যে, ও ফেরেস্তা অল, মুসল্লি তো আঁর মেহমান। মেহমান হনো মিক্কা বেড়াইতে গেলে দুদি গরে না, তাড়াহুড়া গরে না, ইতিল্লা গরের। আঁই কি ইতারে ডাকিলাম নমাজ ফরিবাল্লাই? নমাজ ফরিত্তে আইস্যে অইলে দুদি হা গরের। নমাজ ফরিত্তে আইস্যে অইলে দুদি কা গরের? হতা বুঝিত আইস্যে না? হাজে তাড়াহুড়া ন গরিবেন। আরো এক্কান হতা, মসজিদত আইবার সমত ফুরান কুত্তা লই ন আইবেন। ফুরান টুপি লই ন আইবেন। ফুরান লুঙ্গি ফিন্দি ন আইবেন। নোয়া কুত্তা, নোয়া গঞ্জি, নোয়া টুপি, নোয়া লুঙ্গি, আতর টাতর দিয়েরে একবারে যেইল্লা নাকি দুলহার সাজ, এইল্লা সাজি আইবেন। কিয়া আল্লায় হয় যে, আঁর বন্দা ফোয়ার উঅরে দায়িত্ব বুলি হল যিন লইয়েরে আঁর হাছে আইস্যে। ইতার মেফোয়ার উঅরে দায়িত্ব বুলি হল যিন লইয়েরে আঁর হাছে আইস্যে। ইয়ান তো আঁর কোর্ট। হাজে আঁর কোর্টত তাত্তে শরম ন লাগে? চট্টগ্রাম কোর্টর মাইদ্দে ফুরান হল লই যাইত ফারিবো না? চট্টগ্রাম কোর্টর মাইদ্দে যাইয়েরে দুয়াদি গরিত ফারিবো না, ওয়া উকিল সাব, ওয়া জজ সাব, তাড়াতাড়ি আঁর মামলা ধরো, হইত ফারিবো না? তো মসজিদত আই কিল্লাই দুয়াদি গরর? ইয়ান আঁর কোর্ট। মসজিদ ইয়ান কি আঁর? হঅ না, আঁর কোর্ট। হতা বুঝি আইস্যে না? তাড়াহুড়া ন গরিবেন। নোয়া হঅর ফিন্দি যাইবেন, খুশবু আতর লাগাই দিবেন। তারফর সইদাত গেলেন, সইদাত যাই কি হইলেন? সইদাত তসবিহ হইয়েরে আবার 10 বার সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, 10 বার। সইদাত্তুন উডি আল্লাহু আকবার। কি হইবেন? আল্লাহুম্মাগফিরলি ওয়ারহামনি ওয়াহদিনি ওয়ারজুকনি ওয়াজবুরনি ওয়াশফা'নি। ইবা ফইল্লে 10,000 ফেরেস্তা বলে গুনাহ মাফ চায়। ফারিবেন না ফরিত? আঁই যেন ফরিত ফারি, অনরাত্তুন দোয়া চাই। দ্বিতীয় সইদাত্তুন, দ্বিতীয় সইদাত 10 বার, ফত্তম সইদা গরি বইয়েরে 10 বার, আবার দ্বিতীয় সইদাত যাই 10 বার। এই এক রাকাতে 75 বার। এই 75 বার, চাইর রাকাতে 300 বার। এই ইবার সম্বন্ধে লিখ্যে, যিবা একবার সালাত তসবিহ নমাজ ফরিবো, আল্লায় তার সমস্ত গুনাহ মাফ গরি দিবো। কাজেই শবে বরাতর দিন সালাত তসবিহ নমাজ ফরিবার চেষ্টা গরিবেন। ইয়ার বাদে জিয়ারত গরিবেন, মুরুব্বি অলর জিয়ারত। এই শবে বরাতর দিন সৈয়দুল আম্বিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার একসাথে আছিল। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আর রাসূলুল্লাহ এক বিছানাত আছিল। ফুকাহা অলে মসলা বাইর গইজ্জে যে স্বামী স্ত্রী জোয়ান হালে বুড়া হালে সব সময় এক ঘরত এক বিছানাত থাকন সুন্নত। এত্তা উডা হতা বুঝিতে লাইগ্গুন না? হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার চোগুত্তুন যেত্তে ঘুম ছুডি গিয়ে, আল্লাহর হাবিবরে তালাশ গরি চাই। আল্লাহর হাবিবরে কি গরি চাই? তোয়াই চাই। তোয়াইতে, তোয়াইতে, তোয়াইতে দেখে দে জান্নাতুল বকির মইধ্যে আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিয়ারত শেষ গরিয়েরে মুনাজাত গরের, দোয়া গরের। আলাইন ফুকাহা অলে মসলা বাইর গইজ্জে ইত্তুন, যদি স্বামীর চোগুত্তুন ঘুম ছুডি যায়, বউরে তালাশ গরন, বউর চোগুত্তুন যদি ঘুম ছুডি যায়, স্বামীরে তালাশ গরন সুন্নত। বউত্তুন যদি ঘুম ছুডি গিয়ে, তইলে জামাইরে তালাশ গরো। বালিশত আছে নি? আত হনো বেঁকা অই ফইজ্জে নি? ঠেং হনো বেঁকা অই রইয়ে নি? হনো রকমর অসুবিধা আছে নি হনো? তালাশ গরন সুন্নত। ইয়ার তাই মনে হতা। মসলা বুঝিতে লাইগ্গুন তো? ইয়ার বাদে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুনাজাত শেষ গরিয়েরে চলি আইবো লাগের। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা দুঁরি চলি আইস্যে। আইয়েরে চাদরগান মুখত দিয়েরে মুখগান গুরি রাইক্যে, ঢাকি রাইক্যে। বড় বড় নিয়াস ফালার, দুঁরি আইস্যে দে। আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মুখত্তুন চাদরগান তুলিয়েরে হযরত আয়েশারে ফরমাদ্দে, "আই আয়েশা, আজিয়ে তোঁয়ার লয় তাহনর বারি ফালা। তোঁয়ারে বাদ দিয়েরে আঁই হনো অইন্য বিবির হাছে গেই বুলি মনে গইজ্জো নি হনো? আজিয়ে আয়েশারে রসুলে ফরমাদ্দে, তোঁয়ার লয় তাহনর ফালা। তোঁয়ার লয় তাহনর ফালা, তোঁয়ারে বাদ দি হনো অইন্য বিবি অলর হাছে গেই মনে গইজ্জো নি? ও হতা খেয়াল গরো। হযরত আয়েশা ফরমাদ্দে, ইয়া রসুল, আঁই তো মনে গইজ্জি। ফুকাহা অলে ইমে দুইয়ান মসলা বাইর গইজ্জে। 1 লম্বর, বউত্তে যদি জামাইর বেফারে হনো সন্দেহ অই যায়, জামাইত্তুন ফোঁয়ারে ফোঁয়ারে ফুছার লন। জামাইত্তে যদি হনো সন্দেহ অই যায়, বউত্তুন ফুছার লন সুন্নত। এবং ফোঁয়ারে ফোঁয়ারে হই ফেলন সুন্নত। আল্লার হাবিবে ফরমাদ্দে, আই আয়েশা, তুঁই হনো এই সন্দেহ গইজ্জো নি? আজিয়া তোঁয়ার লয় তাহনর ফালার মইধ্যে তোঁয়ারে বাদ দি আঁই অইন্য বিবির হাছে গেইয়ি গই বুলি মনে গইজ্জো নি হনো? হযরত আয়েশা হদ্দে, আসলে মনে গইজ্জি। ন হদ্দে না, না, মনে ন গইজ্জি, এন ন হয়। তইলে ফুকাহা অলে মসলা বাইর গরের। ফুকাহা অলে কি মসলা বাইর গরের, ইজতেহাদ গরের? বউর বেফারে যদি জামাইত্তে সন্দেহ অয়, ফোঁয়ারে ফোঁয়ারে হই ফেলো। জামাইত্তে যদি বউর বেফারে সন্দেহ অয়, ফোঁয়ারে ফোঁয়ারে হই ফেলো। কিয়া? হয় যে সন্দেহর দ্বারে সন্দেহ বাড়িবো। সন্দেহর দ্বারে সন্দেহ বাড়িবো। তইলে সন্দেহ বাইত্তে বাইত্তে স্বামী স্ত্রীর মিজখানদি সম্পর্ক নষ্ট হঅনর সম্ভাবনা, সম্পর্ক ছিন্ন হঅনর সম্ভাবনা। এতল্লাই শরীয়তে কি হঅর? কিনি কিনি ফানি যাদ্দে গোদা দিয়ে ফেলে বন্ধ গরি দঅ। নয়তো গোদা, ফুরা গোদা ভাঁঙি যাইবো গই। এতল্লাই সন্দেহ জাইল গরি লঅ। তারফর আল্লার হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আই আয়েশা, আজিয়ার ইয়ান কেন রাইত জানো নি? এইত আরো উগ্গা মসলা আছে। ইবা কি? আল্লার হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জান্নাতুল বাকির মইধ্যে জিয়ারত গইত্তে গেইয়ে যে হযরত আয়েশারে ফোঁয়ারে লই ন যায়। হযরত আয়েশারে ফোঁয়ারে লই ন যায়। তই জিয়ারত গরন সুন্নত, ডাহাডাহি গরন বেদাত। শবে বরাতর দিন মুরুব্বি অলর জিয়ারত গরিবে, কিন্তু ফোঁয়ারে ডাহাডাহি কি গরিবে? ন গরিবে। এনে তুঁইও বাইর অইয়ো, তোঁয়ার ভাই ফাঁচজন, তোঁয়ার বাফর, তোঁয়ার মার জিয়ারত গরিবার লাই, তুঁই বাইর অইয়ো, তোঁয়ার ভাই অলও বাইর অইয়ো, ফোঁয়ারে গিয়ে ইবা অইন্য হতা। কবরস্থানত ডাহো ইবা হনো অসুবিধা নাই। কিন্তু ও আইয়ো ভাই জিয়ারত গইত্তাম দে, আইয়ো ভাই জিয়ারত, এইল্লা ন হইবে। কিয়া রসুলে হযরত আয়েশারে ন ডাকেও, হনো সাহাবারেও ফোঁয়ারে লই ন যায়। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরত আয়েশারে ফরমাদ্দে, আই আয়েশা, আজিয়া হন রাইত তুঁই হইত ফারো না? তহন হযরত আয়েশা ফরমাদ্দে, ইয়া রাসূলুল্লাহ, আঁই তো ন জানি। আল্লার হাবিব ফরমাদ্দে, আই আয়েশা, আজিয়া শবে বরাত, আই লাইলাতুল বরাত, বন্টনর রাইত। চাইরগান হাম আজিয়া বন্টন অইবো, চাইরগান জিনিস আজিয়া বন্টন অইবো। আজিয়া চাইরগান হাম বরাদ্দ অইবো। আজিয়া শবে বরাতত্তুন আগামী শবে বরাত ফইজ্জন্ত হদুন মানুষ জন্ম গ্রহণ গরিবো, আল্লায় লিপিবদ্ধ গরি ফেলাইবো। দুনিয়াত হদুন মানুষ আইবো, ইন বেগ্গিন লেখিত অইবো। 2 লম্বর, হদুন মানুষ মারা যাইবো। এই শবে বরাত, আগামী শবে বরাত ফইজ্জন্ত হদুন মানুষ মারা যাইবো, বেগ্গুন লেখা যাইবো। এবং এই শবে বরাতে আগামী শবে বরাত ফইজ্জন্ত রিজিক, হনে কি খাইবো, হডে খাইবো, কি খাইবো, বেগ্গিন বরাদ্দ অইবো। এবং এই শবে বরাতে আগামী শবে বরাত ফইজ্জন্ত প্রত্যেকর আমল আল্লার কাছে লিপিবদ্ধ অইবো। এই চাইরগান হাম আজিয়া বড় বড় অইবো। ইয়ার বাদে আল্লার হাবিব ফরমাদ্দে, আই আয়েশা, মদিনার মইধ্যে বনি কলব নামে উগ্গা গুষ্টি আছে, ইতারা বেশি ছঅল ফালে, ভেড়া ফালে। ইতারার ভেড়ার বা ছঅলর কেশ ফরিমাণ আল্লাহ পাক রব্বুল ইজ্জতে বন্দার নাম জাহান্নামত্তুন হাডি দিবো। হাজে এই শবে বরাতর মইধ্যে অবহেলা ন গরিবেন। এই শবে বরাতর মইধ্যে 12 রাকাত, 8 রাকাত, 10 রাকাত, 20 রাকাত নফল নমাজর এইল্লা হনো তরতিব আঁরা কিতাবত ন ফাই। শক্তি আছে, ফইলা 1 লম্বর হাম অইবো যে মগরিবর নামাজ ফরি, মগরিবর নমাজ ফরি, আওয়াবিন অগাইরা ফরি, মসজিদর এক কোনাত যাইয়েরে বইবেন। বইয়েরে মনর ভুতর দৃঢ় প্রতিজ্ঞা গরিবেন যে, মনে মনে দৃঢ়তার সাথে হইবেন যে, খোদা, আঁর হায়াতর মাইধ্যে জোয়ান হালে বউত গুনা গইজ্জি, নফসর প্রবঞ্চনায়, নফসে বউত গুনা গরাইয়্যে আল্লাহ। আঁই ওয়াদা গরির, আঁই তওবা গরির, আর হোনোদিন গুনা গইত্তাম ন। মনে মনে একদম দৃঢ়তা। যদি চোগুর ফানি ফেলাইতে আর হতা নাই। কিতাবত লেখের দে, হনো বন্দায় তওবা গরিবার সমত নিজরে গুনাগার মনে গরিয়েরে, নিজরে অপরাধী মনে গরিয়েরে, গুনার হতা সামনে রাখিয়েরে, গুনা সামনে রাখিয়েরে শর্মিন্দা অইয়েরে যদি তওবা গইজ্জে যায়, হাইন্দি যায়, আল্লাহ পাক রব্বুল ইজ্জত তার সমস্ত গুনা মাফ গরি দিবো। چو برآرد از پشیمانی آنی، عرش لرزد از أنين المذنبين. گریهٔ ما صدق بر جاها زند، تا که عرش فرش را ناله کند. হুজ্জাতুল ইসলাম হযরত কাসেম নানুতুবী রহমতুল্লাহ আলাইহি, দারুল দেওবন্দর মুআসসিস, প্রতিষ্ঠাতা কি হঅর? چو برآرد از پشیمانی آنی، چو برآرد از پشیمانی آنی، عرش لرزد از أنين المذنبين. گریهٔ ما صدق بر جاها زند، تا که عرش فرش را ناله کند. যেহেতু হনো গুনাগার মানুষ, হনো গুনাগার মানুষ গুনার হতা মনত গরিয়েরে, গুনা ইন সামনে রাখিয়েরে, আর গুনা ন গরিবো, ইয়েন মনত গরিয়েরে চোগুর ফানি দি ফেলাই যায়, আরশ অইতে ফরশ ফইজ্জন্ত বেয়াগ্গিন বলে হাঁদে এবং কাঁফে। বেয়াগ্গিন হাঁদে এবং কাঁফে। ফেরেস্তা অক্কলে ফুছার লয় যে, আরশ ফরশ, সাত আসমান সাত জমিন, তুঁয়ারা হাঁদর কিল্লাই, তুঁয়ারা কাঁফর কিল্লাই? তারা বলে হয় যে, ও ফেরেস্তা অক্কল, আল্লাহর উগ্গা বন্দা জোয়ান হালে বউত গুনা গরি ফেলাইয়্যে, ন বুঝে। এহন বুঝিত আইস্যি, মসজিদর কোনাত বই বেড়া বেড়া হাঁদের। আর হনো গুনা ন গরিবো বুলি তওবা গরের, তওবায়ে নসুহা গরের। তার গুনা আল্লায় মাফ গরি ন দিলে আঁরার হাঁদানি হাঁফানি বন্ধ ন অইবো। তহন আল্লাহ হয় যে, ফেরেস্তা অক্কলে আল্লাহরে হয়, আল্লাহ হয় যে, ও ফেরেস্তা অক্কল, তারারে বন্ধ অইতো হঅ, হাঁদানি বন্ধ গইত্তো হঅ, হাঁফানি বন্ধ গইত্তো হঅ, তার গুনা মাফ গরি দিলাম। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, التائب من الذنب كمن لا ذنب له. যে মানুষ গুনাগার, আর গুনা ন গরিবো কসদ গইজ্জে, দৃঢ়তার সাথে মনে মনে ওয়াদা গইজ্জে, ইতে হইলে كيوم ولدته أمه, তার মার ফেডত্তুন যেইল্লা গুনা ছাড়া আইছিল, এইল্লা গুনা ছাড়া অইবো। التائب من الذنب كمن لا ذنب له. এতল্লাই সবরে তাইর গুনা সামনে রাখি আর গুনা গইত্তাম ন হইয়েরে মসজিদত বই বই কি গরিবেন? মনে মনে ইস্তেগফার, أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه، لا حول ولا قوة إلا بالله. দরিয়ার ফেনা ফরিমাণে যদি গুনা অয়, আল্লাহ মাফ গরি দিবো। এই তওবা ইস্তেগফার গরি, তারপর কি হইবেন? اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا. ফারিবেন তো ফরিত ইনশাআল্লাহ। তারপর জিকির গরিবেন, لا إله إلا الله، لا إله إلا الله، محمد رسول الله। কমপক্ষে 200, কমপক্ষে হবার হঅ না, 200 বার। ইল্লাল্লাহ, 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 400 বার। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। 600 বার, আল্লাহ আল্লাহ 100 বার। ইবারে 12 তসবি হয়। আঁরার চিশতি খানদানর বুজুর্গ অল ইবারে কি হয়? ভারত যাইবো, ইবা ফরিবেন। ইয়ার বাদে কি হইবেন? দরুদ শরীফ ফরিবেন। দরুদ শরীফ হন্নে ফরিবেন? মেরাজ, গত মাসর মাঝে আল্লাহর হাবিব কি মেরাজি? আল্লায় রসুলর হাতে হাতে যিন দিয়্যে, ডাইরেক্ট আল্লায় রসুলরে যে দরুদ দিবো ফরিবেন। ইবা হন্নো? দরুদে ইব্রাহিমী। ইবা হন্নো হঅ না? দরুদে ইব্রাহিমী। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ, ইবা দরুদ। কিন্তু ইবা দরুদ ইবার ফইন্না সওয়াব ন। কারণ দরুদ ইব্রাহিমী আল্লায় রসুলরে দিয়্যে, রসুলে ফইজ্জে, সাহাবা অলে ফইজ্জে, তাবিইন অলে ফইজ্জে, তবে তাবিইন অলে ফইজ্জে, ইমাম অলে ফইজ্জে, মুজতাহিদিন অলে ফইজ্জে, আইম্মে মুজতাহিদিন অলে ফইজ্জে, বেগ্গুনে ফইজ্জে হন্নো, যিবা দরুদ ইব্রাহিমী। সালাতুন ইয়া রাসূলুল্লাহ, সালামুন ইয়া হাবিবাল্লাহ, কোরআনত নাই, হাদিসত নাই, রসুলে ন ফরে, আল্লায় ন দে, তাবিইনে ন ফরে, তবে তাবিইনে ন ফরে। দরুদ ঠিক, কিন্তু সওয়াব অইবো বেশি। শুক্কুলি মাছ মাছ, কিন্তু ইবা রুইত মাছ অইত ফাইত্তো ন। ইয়ো, দরুদ ইব্রাহিমী ইবার ফোয়াইন ইবা অইত ফাইত্তো ন। এইল্লা দরুদ যান নাকি শেখ সাদি রহমতুল্লাহ আলাইহি বানাইয়্যে। কি হই? বালাগাল উলা বিকামালিহি, কাশাফাদ দুজা বিজামালিহি, হাসুনাত জামিউ খিসালিহি, সাল্লু আলা ওয়া আলিহি। ইবা যেইল্লা দরুদ, সালাত ইবা এইল্লা দরুদ। হতা বুঝি যাইছে না? কিন্তু আসল দরুদ হন্নো? দরুদ ইব্রাহিম। হাদিস আছে। আর যদি মুখতসর ফরিবাল্লা মনে হয়, হন্নো ফরিবে? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা অইলে ফরিত ফারিবেন। এরকম দরুদ বউত আছে, যিবা মনে হয় ইবা ফরিত ফারিবেন। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم। এই আয়াত নাজিল অইয়্যে ফতহে মক্কার দিন। আল্লাহু আকবার। আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 1,24,000 সাহাবা লইয়েরে মক্কা শরীফ দখল গইজ্জিল। ফতহে মক্কা যিবারে হয়, তাই না? সাহাবা অল উল্লাস আদায় গরের, সাহাবা অল আনন্দিত, সাহাবা অল আল্লাহ উৎসাহিত। কি হর? আল ইয়াউমু ইয়াউমুল মালহামা। আজিয়ে ভাই, হয় না, প্রতিশোধ নেওয়ার দিন, প্রতিশোধ নেওয়ার দিন। আল ইয়াউমু ইয়াউমুল মালহামা, মালহামা। কিন্তু আল্লাহর হাবিব ফরমাত, আয় সাহাবা অল, এইল্লা ন হইবা, হইল্লা হইবা, আল ইয়াউমু ইয়াউমুল মারহামা। আজিয়ে রহম গরনর দিন, একে আপসর মাঝে কি গরন? রহমর দিন, হয় না? আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ডিক্লার দিল দে, اقتلوا المشركين حيث وجدتموهم। কুফফাররে, মুশরিক অলরে আজি যেইত হত্যা গরো, আজি আর বুঝন যাইতো ন। ও, শরীলর মাঝে ঘা অইয়্যে, ফোঁড়া অইয়্যে, মলম দিলে, এন্টিবায়োটিক খাইলে, ওষুধ খাইলে গম ন অর। ডাক্তার হয় যে, ওয়া, তোঁয়ার আত যদি ফুরা বাঁচাইতে চঅ, অপারেশন গরিয়েরে তোঁয়ার ফোঁড়া ইবা ফেলাই দিয়ান ফরিবো। এটা আল্লাহর হাবিব সৈয়দুল আম্বিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 13 বছর মক্কার মধ্যে কুফফার অলরে বুঝাইয়্যে, মুশরিক অলরে বুঝাইয়্যে। দেখে যে ইতারা আর ফোঁড়া ভালা ন অর, অর্ডার দিয়ে যে, اقتلوا المشركين حيث وجدتموهم وفي القصاص حياة يا أولي الألباب। আর বুঝানোর টাইম নাই, আজি যেইত ফারিবা হত্যা গরি, কতল গরি। আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁডের, হয় না? দেখে যে হুদুদে হেরমর এক পাশে উগ্গা বুড়া মাইয়াফোয়া, হয় না? আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে গাইল দের, গাট্টি লইয়েরে বই রইয়ে হাঁদের। আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গাইল বেগ্গিন ফুইন্নে, ফুনিয়ে সামাইর হদ্দে, অ মা, তুঁই কিল্লাই হাঁদ্দা লাইগ্গো দে? তোঁয়ার সমস্যা কি? তখন বুড়ি ইবা হদ্দে, তুঁই ন জানো না, আজিয়া মুহাম্মদ বিন আব্দুল্লাহ মক্কারে দখল গইজ্জে, আঁরার সাথী অল, আঁরার বাড়ি অল, ফারিল্লা অল বেগ্গুন গেইয়ে গই। আঁত্তে মরতফোয়া নাই, আঁই বুড়া অই গেছি, গাট্টি লই যাই ন ফারির। আল্লাহর হাবিব ফরমাদ্দে, অ মা, তুঁই হড়ে যাইবা? হয় যে, আঁই এক্কে যাইয়ুম, তাইফর এক্কে। আঁর দেশত্তু এক্কে গেইয়্যে। আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বুড়ি ইবারে আল্লাহ আতে ধইজ্জে। বুড়ির গাট্টি মাথাত লই, কাঁধত লই, আতত লই, লাডি লই যাইতে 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 বউত হদ্দুর যঅনর বাদে বুড়ি হদ্দে, ও আর যঅন ন ফরিবো, আঁর দেশিত্তে অলরে দেখির, আঁই আস্তে আস্তে আঁর দেশিত্তর হাছে যাইয়ুম। তবে তুঁই হন? তোঁয়ার ফরিচয় কি? আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ও মা, এতক্ষণ তুঁই যারে গাইল দিয়্যো, ইবা অইলাম দে আঁই মুহাম্মদ বিন আব্দুল্লাহ। তুঁই এতক্ষণ যারে গাইল দিয়্যো দে, ইবা আঁই। হবুক, গাইল বেয়াগ্গিন তুই ফুইন্নো যে, হয় তুই কিছু ন গইলে, হয় না। আঁর প্রতিশোধর দিন ন আজিয়া, اليوم يوم المرحمة, আজিয়াই আফসর মাঝে রহম গরনর দিন। وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. হাসান বিন সাবিত রাদিয়াল্লাহু তাআলা আনহু, আজাল্ল কদর সাহাবা কি হর, ইয়া রাসূলুল্লাহ, অনর ঢেক্কে উগ্গা হুসন খুলুকওয়ালা, অনর ঢেক্কে উত্তম চরিত্র, إنك لعلى خلق عظيم, উত্তম চরিত্রবান আল্লাহ আর দুনিয়াত কেয়ারে ন বানায়। وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. আল্লাহর হাবিব কেন চরিত্র আছিল? হযরত একরামা রাদিয়াল্লাহু তাআলা আনহু তহন মুসলমান ন অয়। আবু জেহেলর বেটা ইয়ামানর উদ্দেশ্য মক্কা ছাড়ি যারগই। কিয়া? আল্লাহর হাবিবে অর্ডার দিয়ে যে, اقتلوا المشركين حيث وجدتموهم, মুশরিক যেডে ফাইবা এডে কতল গরিবা। একরামা যাইতে যাইতে এমন ফারে বিল্লা সামনে দরিয়া ফইজ্জে। সামনে যেত্তে দরিয়া ফইজ্জিল, কিস্তির মইধ্যে উইট্টিল, জাহাজর মইধ্যে উইট্টিল, ইয়ামান যাইবাগল্লাই। কিন্তু আল্লাহ পাক রব্বুল ইজ্জত একরামার হনো কারণে, একরামার হনো কামর কারণে আল্লাহ পছন্দ গইজ্জে, তারে হেদায়েত গরিবো। দরিয়া যেত্তে অর্ধেক গেইয়ে, আসমান হালা অই গেইয়ে, বাতাস সাইক্লোন আরম্ভ অই গেইয়ে। লাগে যে এই মুহূর্তে বাতাসে কিস্তিরে, জাহাজরে দরিয়ার তলে ফোঁছাইবো। তখন বলে একরামায় 360 মূর্তির প্রধান যিউন লাত উজ্জাত মানাত, লাত উজ্জাত মানাতরে ফরিয়াদ গরি গরি হদ্দে, আঁই একরামা, এ লাত উজ্জাত মানাত, তোরার সম্মান রক্ষা গরিবার লাই, তোরারে মাইনষে ফুজা গরিবার লাই, তোরারে মাইনষে সইদা গরিবার লাই, যুদ্ধ গদ্দি, জেহাদ গদ্দি, মুহাম্মদ বিন আব্দুল্লাহ লই আঁরার লই জাগা জমিনর হনো দ্বন্দ্ব ন অয়। পৈতৃক হনো সম্পত্তির লই মামলা ন অয়। একমাত্র মক্কা ছাড়ি যন ফর্যন্ত তোরার ইজ্জত বকা রাখিবার লাই, হনো সময় তোরাত্তুন আঁই সাহায্য ন চাই। আজিয়া তোরাত্তুন সাহায্য চাইর, আঁরে কেউ তুয়ানত্তুন বাঁচা। এই হতা হই হই একরামে যেত্তে নাকি ফরিয়াদ গইত্তে আছে, আল্লাহু আকবার, জাহাজর কাপ্তান আছিল যে, চালাক আছিল যে, খুফিয়া মুসলমান, গোপন মুসলমান। ইবা কি হয়? আঁই একরামা ন হইতো ন ফারির। কিয়ামত ফইজ্জন্ত এই লাত উজ্জাত মানাত্তুন সাহায্য চাইয়ো যায়, এই লাত উজ্জাত মানাত তোঁয়ারে হনোদিন তুয়ানত্তুন বাঁচাই ন ফারিবো। তখন বলে একরামায় হদ্দে, হনে ফারিবো কিনি হঅ না। তখন কাপ্তানে হদ্দে, এই একরামা, আগে ওয়াদা গরো, আঁরে তোঁয়ারা গাইল ন দিবা। আঁরে হনো ধরনর জুলুম ন গরিবা, ন মারিবা। হদ্দে না, মাইত্তাম ন হঅ। তখন একরামায় হদ্দে, এই লাত উজ্জাত মানাতরে যে ফাত্তর দি বানাইয়ে, এই ফাত্তরর মালিক যিবা, অর্থাৎ মুহাম্মদ বিন আব্দুল্লাহ যে খোদার হতা হর, ইবাত্তুন একবার ফরিয়াদ গরি চঅ, ইবা বাঁচাইত ফারিবো। ইয়ান হই মাত্র একরামায় কি হর, আয় কাপ্তান, তুই সাক্ষী থাক, তুই সাক্ষী থাক। যদি মুহাম্মদ বিন আব্দুল্লাহ এই ফাত্তরর মালিক, আঁর আব্দুল্লাহর মালিক, এই ফাত্তরর মালিক, আঁরে বাঁচাই যায়, আঁই মুহাম্মদ বিন আব্দুল্লাহর দরবার যাই কলমা ফইজ্জুম, ইয়ামানত আর ন যাইয়ুম। এই হতা হই মাত্র আসমান সাফ অই গিয়ে, বাতাস বন্ধ অই গিয়ে, সাইক্লোন বন্ধ অই গিয়ে, তুফান বন্ধ অই গিয়ে। কিন্তু শয়তান মাথার মাঝে সওয়ার আছে। আবার এমন উজু রওয়ানা গইজ্জে, আবার তুফান শুরু অইয়ে, আবার এমন উজু রওয়ানা গইজ্জে, আবার তুফান শুরু অইয়ে তিনবার। তিনবারর ফরে কাপ্তানরে বলে হদ্দে, আয় কাপ্তান, মক্কার দিকে কিস্তি চালু গরি দিও, রওয়ানা গরি দিও। কিন্তু একরামার কলবর মইধ্যে কনফিউশন শুরু অইয়ে যে এই মুহূর্তে যদি মুহাম্মদর দরবার যাই, ফায়সালা তো ফাঁসি ছাড়া আর হনো কিছু ন অইবো। কিয়া? 1 সেকেন্ড হনো দিন বাদ ন ফরে মুহাম্মদর কেনে চরিত্র খতম গইজ্জুম, ইসলাম ধর্ম কেনে মূলোৎপাটন গইজ্জুম, ধ্বংস গইজ্জুম, সাহাবা অলরে কেনে হষ্ট দিম। মনে মনে চিন্তা গরের, নৌকা যাইয়েরে কিনারাত ফোঁছিবার আগে হযরত জিবরিল আলাইহিস সালাম আল্লাহর হাবিবর কানে কানে আইয়েরে কি হর? قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم। এই আয়াত লইয়েরে হযরত জিবরিল যেঁত্তে আল্লাহর হাবিবর হাছে আইস্যিল, আল্লাহর হাবিব মনে মনে চিন্তা গরের দে, এই আয়াত হার সম্বন্ধে নাজিল অইয়্যে, এই আয়াত হার বাবতে নাজিল অইয়্যে, মনে মনে চিন্তা গরের। কুনুর যেঁত্তে নাকি কিস্তি আইস্যিল, সাহাবা অক্কলে উড়ি হইচই শুরু গইজ্যে। একরামা আইস্যে, একরামা আইস্যে, একরামা আইস্যে। একজন সাহাবা, গালেবান হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর হাবিবরে যাইয়েরে হঅর দে, ইয়া রাসূলুল্লাহ, একরামা আইয়ের কিন্তু ডরার অনর হাছে আইবার লাই। একরামার ফয়সালা কি অইত ফারে? আল্লাহর হাবিব ফরমার দে, আয় ওমর, যাইয়েরে খবর হঅ। একরামা আইবার আগে আগে আল্লায় তার ফয়সালা সম্বন্ধে আঁর হাছে হযরত জিবরিলর মাধ্যমে আয়াত ফাটাইয়্যে। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم। একরামা আইস্যে, এই রকম ওয়াহশি মক্কা ছাড়িয়েরে হন এক্কান দেশত যারগই, বিফদত ফরিয়েরে ওয়াহশি হাজির অইয়্যে। দুনো জনরে কলমা ফরাইয়্যে, لا إله إلا الله محمد رسول الله। কলমা ফরনর বাদে আল্লাহর হাবিব জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তারারে হঅর দে, আয় একরামা, আয় ওয়াহশি, কলমা ফইজ্যো, আল্লাহ পাক রব্বুল ইজ্জত আগর সমস্ত তোঁয়ারার গুনাহ মাফ গরি দিয়্যে। তবে আয় ওয়াহশি, এক্কান হতা, তুঁই ঈমান আইন্যো যে তোঁয়ার সমস্ত গুনাহ মাফ গরি দিয়্যি। তবে যেতদিন তুঁই বাঁচো, যেতদিন আঁই বাঁচি, আয় ওয়াহশি, তুঁই আঁর সামনে ন বইবা। কিয়া? আয় ওয়াহশি, আঁই এত খুশি ন অই, বিয়া শাদি গইজ্যি দে খুশি ন অই, আঁত্তে মরত অইয়্যে দে খুশি ন অই, হনো এক্কান দেশরে আঁই ফতে গইজ্যি দে খুশি ন অই। আঁর চাচা হামজা রাদিয়াল্লাহু তাআলা আনহু যেদিন মুসলমান অইয়্যে যেত খুশি অইলাম, আঁই এত পেরেশান ন অই, আঁর দাদা শহীদ অইয়্যে, তাইফর মইধ্যে রক্ত অই গেল। আঁই এত পেরেশানি ন অই, আঁর বিবি এন্তেকাল অইল, এত খুশি ন, এত পেরেশান ন অই। আঁর চাচা হামজা রাদিয়াল্লাহু তাআলা আনহুরে উহুদর ময়দানর মইধ্যে 70 টুকরো ফাওনর অবস্থার মইধ্যে যে সদমা আঁর কলবর মইধ্যে আইস্যিল। আয় ওয়াহশি, তুই ন না, আঁর চাচার হইলজারে তুই চাবাইয়্যো যে নয় না? হাজে আয় ওয়াহশি, তুই যেতদিন বাঁচো, আঁই যেতদিন বাঁচি, আঁর সামনে ন বইবা, আঁর ফিছনে বইবা। কিয়া? তোঁয়ারে দেহনর বাদে আঁর চাচা হামজা রাদিয়াল্লাহু তাআলা আনহুর হতা মনত উঠিবো, তুই আবার ধ্বংস অইবা, হালাক অইবা। এতল্লা বলে, অ ওয়াহশি যেতদিন বাঁচি আছিল, আল্লাহর হাবিবর সামনে ন বইয়্যে। এই আয়াতর মাধ্যমে কি হঅর? قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم। আল্লাহ ফরমার দে, ইয়া রাসূলুল্লাহ, অনে হই দিয়ন যারা গুনাহ গইত্যে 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 জাহান্নামর উপযুক্ত অই গিয়ে। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। যারা গুনাহ গইত্যে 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 জাহান্নামর উপযুক্ত অইয়্যে, ইতারা যেন আঁর রহমতত্তুন নৈরাশ ন অয়। যেতিন গুনাহ গরিবো গরক, ইতারা যেন কি ন অয়, আঁর রহমতত্তুন নৈরাশ ন অয়। إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم। আল্লাহ সমস্ত গুনাহ মাফ গরি দিবো। হাজেই শবে বরাত আইয়ের, এ মুসলমান, শবে বরাত দিন অইতারার গুনাহ আল্লাহ মাফ ন গরিবো। 1 নম্বর যারা শিরিক গইজ্যে, 2 নম্বর যারা বেদাত গইজ্যে, 3 নম্বর যারা মা বাফর নাফরমানি গইজ্যে, উকুকুল ওয়ালিদাইন, আল ইশরাক বিল্লাহ আকবরুল কাবায়ের, সমস্ত বড় গুনাহত্তুন বড় গুনাহ 1 নম্বর আল ইশরাক বিল্লাহ। আল ইশরাক বিল্লাহ, যিবা আল্লাহর লয় শিরিক গইজ্যে। ও উকুকুল ওয়ালিদাইন, ওয়া শাহাদাতুজ জুর, যারা মা বাফর নাফরমানি গইজ্যে, যারা মিথ্যা সাক্ষী দিয়ে, কোর্টর মইধ্যে মানুষ হতুন বলে বই থাকে, কোর্টত বলে হতুন মানুষ বই থাকে, ও সাক্ষী লাইবো না, সাক্ষী লাইবো না, 500 টিঁয়া, 1000 টিঁয়া মিথ্যা সাক্ষী দিয়ো যে মুসলমান, তোঁয়ার ইমান তো ধ্বংস গরি দিয়ো। তুঁই মইল্লে কেন অইবো? 60 বছর হায়াতর লাই, 70 বছর হায়াতর লাই, 500 টিঁয়ার লাই, 1000 টিঁয়ার লাই তোঁয়ারে তুঁই বরবাদ গরি দিলা, তোঁয়ারে তুঁই হালাক গরি দিলা। অইলে কিন্তু ইয়াদ রাখো, অফুরন্ত হায়াতর মাঝে তোঁয়াত্তে জাহান্নামর জ্বলন ফরিবো। কাজেই যারা মা বাফর নাফরমানি গইজ্জো, কেন গরিবা? এই দিনা মা বাফত্তুন মাফ লইবা। অ বাজি, ন বুঝি তোঁয়ারে কষ্ট দি, অ মা, ন বুঝি তোঁয়ারে কষ্ট দি। কয় না, মা বাফত্তুন দোয়া লইবা, মা বাফরে মাফ চাইবা। هما جنتك، هما نارك। তোঁয়ার মা বাফ তোঁয়ার লাই জাহান্নাম, তোঁয়ার মা বাফ তোঁয়ার লাই বেহেশত। هما جنتك, তোঁয়ার মা বাফ তোঁয়ার লাই বেহেশত, তোঁয়ার মা বাফ তোঁয়ার লাই জাহান্নাম। যত বড় অলি অইবো, যত বড় গউস অইবো, যত বড় আবদাল অইবো, যত বড় কিছু অইবো, ইবার চেহারা যদি সহজ অয়, এক্কান হজ, এক্কান উমরার সওয়াব আল্লায় দিবো, হনিক্কা হইত ন ফারে, হইত ফাইত্তো ন, এহনো হইত ন ফারে, ভবিষ্যতে কিয়ামত পর্যন্ত কেউ হইত ফাইত্তো ন। কিন্তু তোঁয়ার মা বাফ তোঁয়ার লাই অশিক্ষিত অক, বিশ্রী অক, কুশ্রী অক, অগা অক, আচ্ছা, ডাকাইত অক, চোর অক, গুন্ডা অক, সন্ত্রাস অক, তুঁই যদি তোঁয়ার বাফর চেহারা যদি চাইয়েরে এই হতা হইয়ো যে, ইবা আঁর বাফ আঁরে জন্ম দিয়ে, ইবা আঁর মা আঁরে জন্ম দিয়ে, তোঁয়ার চেহারা ফিরনর ফোঁয়ারে ফোঁয়ারে তোঁয়ার আমলনামাত এক্কান হজ, এক্কান উমরার সওয়াব আল্লায় লেখি দিবো। এতল্লা কেন গরিবা? সামনে রমজান মাস আইয়ের, সামনে রমজান মাস আইয়ের। যারাত্তে মা বাফ আছে কদর গরিবা। কি কদর গরিবা? এই রমজান উপলক্ষে, ঈদ উপলক্ষে দুয়া কুত্তা সিলাই দিবা। বেশ দামি আরজারিত্তুন তোঁয়ার বাফর পছন্দনীয় কুত্তা অইলো যে মাফ লই দুয়া হঅর, দুয়া কুত্তা, দুইয়া লুঙ্গি, দুই জোড়া জুতা, এক জোড়া সবসময় ফিন্দিবার লাই, আর জোড়া বেড়াইতে গেলে ঈদর দিন ফিন্দিবার লাই, দুয়া টুপি, উগ্গা মাথার তেল, আর উগ্গা কি, এক্কান সাবন আনিয়েরে তোঁয়ার বাফর আতত দিবা। তারপর তোঁয়ার মার লাই দুইয়ান শাড়ি, দুয়া ব্লাউজ, দুয়া সায়া, অয় না? দুই জোড়া, সবসময় ফরিবার লাই এক জোড়া, আর ঈদর দিন বা বেড়াইতে গেলে ফরিবার লাই এক জোড়া, দুই জোড়া, এক্কান সাবন, উগ্গা মাথার তেল আনি দিবা। তারপর কেন গরিবা? যেনে থাকিবা না কেন, যদি দেশত থাকো যায়, অয় না? এই ইফতারর, রমজান ইফতারর 10 মিনিট আগে চলি আইবা। কেন গরিবা? মুসম্বি, কমলা, আপেল, অয় না? আঙ্গুর, আনার, কেলা, ইন জুস বানাইবা। তিন গলাস বানাইবা, বুড়া বুড়ি চাইলে আরো বানাইবা, এক গলাস এক আতত দিবা। ইফতারর আগদি তোঁয়ার বাফর আতে, তোঁয়ার মার আতে, হঅ না, দোয়া গরো না, ইয়া আল্লাহ। অ বাজি তুঁই হঅ না, অ মা তুঁই হঅ না, কি হইবা? আঁর দোয়ানত বেচা বেশি অইবার লাই। আরো যারা দোয়ান দি যে খরচ অই কি, মাইনষত্তে টিঁয়া ফাইয়ুম, বা কেনে যে ন দের, ইন যেন আঁই ফাই কি দোয়া গরো। এইল্লা গরি তোঁয়ার বাফর আতে, তোঁয়ার মার আতে দোয়া গরো, তুঁই আমিন হঅ না। চাই, রমজান মাসান গরি চঅ চঅ। রমজান মাসান গরি চঅ চাই, ফারিবা না গরি? অয় না, তারপর কেন গরো? আদ্দান কেলা নরম চাই তোঁয়ার বাফরে হাবাই দঅ, আরকান তোঁয়ার মারে হাবাই দঅ, অয় না, আঙ্গুর নরম গরি তোঁয়ার বাফরে উগ্গা হাবাই দঅ, তোঁয়ার মারে উগ্গা হাবাই দঅ, মিষ্টি হাবাই দঅ, নরম জিনিস আনিবা। কি গরিবা হঅ না? নরম জিনিস আনিবা। মা বাফর খেদমত গরিবা। কিয়া? সৈয়দুল আম্বিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জুমার দিন মেহরাব মিম্বরর মধ্যে প্রথম তাকত উঠি আল্লাহুম্মা আমিন হইয়্যে, দ্বিতীয় তাকত উঠি আল্লাহুম্মা আমিন হইয়্যে, তৃতীয় তাকত উঠি আল্লাহুম্মা আমিন হইয়্যে। নমাজর ফরে সাহাবায়ে কেরাম আরজ গইল্যে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লারে কবুল গরিবাল্লা হন হতান হইন? তখন আল্লার হাবিবে ফরমাদ্দে, ও আঁর সাহাবা অল, আঁই যেত্তে নাকি মিম্বরত উঠি, হযরত জিবরিল আলাইহিস সালাম আঁর সামনে আইয়েরে হাজির অইয়্যে, হাজির অই হদ্দে, ইয়া রাসূলুল্লাহ, আমিন হন, অনর ওই উম্মত ধ্বংস অক, অনর ওই উম্মত হালাক অক, ওই উম্মত বরবাদ অক। যে উম্মতে মা বাফ দুনোজনরে ফাইয়্যে অথবা একজনরে ফাইয়্যে, তারারে খুশ গরি ন ফারে, তারার খেদমত গরিয়ে তারার মন জয় গরি ন ফারে। ওই উম্মত ধ্বংস অক, যে উম্মত মা বাফর খেদমত ন গরে, মা বাফর খুশি ন গরে। 2 লম্বর, ইয়া রাসূলুল্লাহ, অনে আমিন হন, অনর ওই উম্মত ধ্বংস অক, যে উম্মত, আল্লাহু আকবার, রমজান শরীফ ফাইয়্যে, রমজান শরীফ ফাইয়্যেরে কান্দি রান্দিয়েরে গুনা মাফ ন গরে, এই উম্মত ধ্বংস অই যক। 3 লম্বর, ইয়া রাসূলুল্লাহ, আমিন হন, অনর ওই উম্মত ধ্বংস অক, যে উম্মতে অনর নাম ফুনিয়েরে অনর দরুদ শরীফ ন ফরে, এই উম্মত নাশ অই যক। কাজেই শবে বরাত, রোজা, ইন এই যে রমজানর ভূমিকা, মোকদ্দমা শুরু। এই আল্লার হাবিবর বদদোয়াত্তুন বাঁচিবা। যারার মা বাফ আছে, মা বাফর খেদমত গরিবা। যদি মা বাফ ন থাকে, মারা গিয়ে, অয় না, বুঝি ন ফারো, এহন বেশা বেশি কবরত জিয়ারত গরিবা। কবরত যন ন ফারো, তুঁই শঅরত যাই গই, তিনবার দরুদ শরীফ ফরো, একবার সূরা ফাতিহা ফরো, তিনবার সূরা ইখলাস ফরো, আবার তিনবার দরুদ শরীফ ফরো। মনে মনে হঅ, আয় বারি তালা, আঁর দরুদ শরীফ, আঁর সূরা ফাতিহা, সূরা ইখলাসর সওয়াব ইন আঁর বাফর কবরত, আঁর মার কবরত ফোঁছাই দঅ। উজু ন লার, শুধু গোসল ফরজ ন অইলে অইবো। শহরত গেইয়্যো, হনো ফোঁয়াইদ্দারে লগ ফাইয়্যো, ইবা হদ্দে চলো চা হাবা। দোয়ান নিয়্যি, অয় না, তুঁই চা হাবাইলে। চা হাবানর ফরে মনে মনে নিয়ত গইল্যে, আঁই চা হাবাইলাম আঁর ফোঁয়াইদ্দারে, যা সওয়াব ফাইয়্যুম, এই সওয়াব ইন আঁর মা-বাবার কবরত ফোঁছন। ইবারে ফাতিহা হদ্দে। বেদাতি অইলে ফাতিহা ন হয় না, ফাতিহা। হঅ না, মাতো না, এক্কা ইকলাত নাই ফাল্লার আশা গরি। আঁরার ফটিকছড়িত আছে, ভান্ডার তো আঁরার একবারে হাছে। অয় না, এডে একবারে হদুন বাইরে দি ফাতিহা দিয়ো নি। আঁর বাজি রহমতুল্লাহ আলাইহি দেওবন্দ 8 বছর আছিল। দেওবন্দত্তুন আইস্যের, এডে ফাতিহা মানা গরি দি, ফাতিহা মির্জিরা আইনতো মানা গরি দি, মির্জিরা তাই জিয়ারত গরাইতো মানা গরি দি, তারফর এই জানাজা ফরাই নমাজ ফরাই ফইসা লন হারাম হইয়্যি, ফাতিহা দেওন নাই বুলি হইয়্যি। আঁর বাজির উগ্গা মুখ, ইবা হদ্দে ওয়া বাইনে, ইন হইল্যা হতা। ফাতিহা যদি মির্জি ন দে, দিবো হনে? হদ্দে অনে দিবেন। হদ্দে আঁই কেনে দিম? হদ্দে তুঁই নমাজ কেনে ফরো? কোরআন শরীফর সুরা দি নমাজ ফইল্যে যদি সুরা ইন ফরিয়েরে ফাতিহা দিলে হান অইতো। সুরা ইন ফরিয়েরে তোঁয়ার মা-বাফ অলে সওয়াব ফোঁছাইলে ন হইতো, ইবারে মির্জি রাজি কিল্লে। জানাজা ফরাই টেঁয়া দন মানা। হয় যে, যারা কবর খুঁইজ্জে এরা টেঁয়া দিয়ো না। যারা বোলাইয়্যে ইতারা টেঁয়া দিয়ো না। যারা টেঁরা বানাইয়্যে ইতারা টেঁয়া দিয়ো না। ইয়ো হক আদায় গইজ্জে, সওয়ান হক এক মুসলমান এক মুসলমানত্তুন ফাইবো। তর মধ্যে এক্কান জানাজা হক আদায় গইজ্জে, ফইসা কিল্লে দিতে। তো হাজেই ফাতিহা মানি সুরা ফাতিহা ফরিবেন, তিনবার সুরা ইখলাস ফরিবেন, আগে ফিছে দরুদ শরীফ ফাতিহা গিয়ে তো। হতা বুঝতে আইস্যে না? যারার মা-বাফ নাই, ইতারা কেন গরিবে? সবসময় মা-বাফ অলে সওয়াব ফোঁছাইবে। সওয়াব ফোঁছাইতে, ফোঁছাইতে, ফোঁছাইতে আল্লায়, অয় না, মা-বাফর ফরমাবরদার ফোয়া হিসাবে আমলনামাত লেখি দিবো। হাজেই এই জিকির আজকার হারাইবেন, তার রাইত্তান শেষ ভাগত যাই সেহরি হাইবেন। শেষ ভাগত যাই কি হাইবেন? সেহরি হাইবেন, সেহরি হাই ফজর নমাজ ফরি ঘুম যাইবেন, উডিয়েরে অয় না হাজ হাম গরিবেন। ফরর দিন রোজা রাখন, আগর দিন শবে বরাতর রাইত্তান জিন্দা রাখন। এবাদতর মাধ্যমে, এবাদতর মাধ্যমে, এবাদতর মধ্যে একদম 1 নম্বর সালাত তসবিহ নমাজ ফরিবেন, যত ফারন দরুদ শরীফ ফরিবেন, যত ফারন জিকির গরিবেন, যত ফারন কোরআন শরীফ তেলাওয়াত গরিবেন, আর খাঁটি মনে তওবা গরিবেন। খাঁটি মনে আর গুনাহ গইত্যন ন, তওবা গরিবেন। তওবার দ্বারাই মাইনষর রিজিক ফারাকত অয়। তওবার দ্বারাই আল্লাহ খুশি অয়। তওবার দ্বারাই মাইনষর এরা সমস্ত সমস্যার সমাধান অয়। হাজেই ইনশাআল্লাহ অবহেলা গরি ন হারাইবেন। اللهم صل على محمد النبي. الحمد لله رب العالمين. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ইয়া আল্লাহ, গুনাহগার, খতাওয়ার, শর্মসার, ইয়া আল্লাহ, ভিক্ষুক, এতিম, মিসকিনর মত আত তুইল্যি, ইয়া আল্লাহ, আঁরার আত তুইল্যি, বেগ্গুনর গুনাহ মাফ গরি দঅ, ইয়া আল্লাহ, গুনাহমুক্ত হায়াত দান গরো, ইয়া আল্লাহ, মউত ভালা অইবো এরহম হাম গরিবাল্লাই তৌফিক দঅ, ইয়া আল্লাহ, কবরর মাঝে আরাম ফাইয়ুম যে এইল্যা আমল গরিবাল্লাই তৌফিক দঅ, ইয়া আল্লাহ। যা হতা বর তৈ আমল গরিবাল্লাই তৌফিক দঅ। শবে বরাতর মধ্যে অনর রাজি মত এবাদত বন্দেগি গরিবাল্লাই তৌফিক দঅ। যারার মা-বাফ আছে খেদমত গরিবাল্লাই তৌফিক দঅ। সামনে রমজান আইয়ের, অনর রাজি মতে রমজান শরীফ রোজা হারাইবাল্লাই তৌফিক দঅ। অনর হাবিবর বদদোয়াত্তুন আঁরা বেগ্গুনরে বাঁচঅ। ইয়া আল্লাহ, স্ট্রোক মউতত্তুন, স্ট্রোক বেরামত্তুন বাঁচঅ। বেরাম দিয়েরে ইমানর ফরীক্ষা ন লইয়্যো, ইয়া আল্লাহ। বেরাম দিয়েরে ক্লিনিকত ফেলাই ন রাইক্যো, ইয়া আল্লাহ। বেরাম দিয়েরে ইয়া আল্লাহ, মেডিকেলর মধ্যে ফেলাই ন রাইক্যো, ইয়া আল্লাহ। ডাক্তারর চেম্বারত বোয়াই ন রাইক্যো, ইয়া আল্লাহ। ফয়সার মুহতাজ ন বানাইয়্যো, ইয়া আল্লাহ। ঘরর মধ্যে বোয়াই ন রাইক্যো, ইয়া আল্লাহ। আঁরারে বোঝা বানাই ন দিয়্যো, ইয়া আল্লাহ। আজিয়ার জলসান কবুল ফরমো, এই মসজিদ কবুল ফরমো, মুসলমান অলরে কবুল ফরমো, সমস্ত মুসলমান অলরে ইয়া আল্লাহ নামাজি বানাই দঅ, অনর ডর কলবর মাঝে পয়দা গরি দঅ, কোরআনর মহব্বত দঅ, মউতর ভয় দঅ, কবরর ভয় আনি দঅ, ফরকালর ইয়া আল্লাহ চিন্তা ভাবনা কলবর মাঝে বোয়াই দঅ। ইয়া আল্লাহ, অনর হাছে দরখাস্ত গরির, আঁরা বেগ্গুনর দিলর মুবাহ হাজাত ফুরা গরি দঅ। এই এলাকার মাঝে যত মানুষ অসুস্থ আছে, সুস্থ গরি দঅ। এই এলাকার মাঝে যত বুড়া মানুষ, তারার হায়াত বাড়াই দঅ। যত মেয়ে বড় অই, মহিলা বড় অই, বিয়ার ব্যবস্থা গরি দঅ। যত মা বইন আল্লাহ গর্ভবতী আছে, ডেলিভারি আসান গরি দঅ। যারাত্তে ফোয়াছা নাই, ফোয়াছা দান ফরমঅ। যারাত্তে মরতফোয়া নাই, মরতফোয়া দান ফরমঅ। যারাত্তে মেয়েফোয়া নাই, মেয়েফোয়া দান ফরমঅ। আঁরার ভাই বেরাদার যারা বিদেশ আছে, তারা আসমান জমিনত হেফাজত রাখো। যারাত্তে ইয়া আল্লাহ চাকরি নাই, চাকরির ব্যবস্থা গরি দঅ। যারাত্তে বিশেষ সমস্যা আছে, সমাধান গরি দঅ। ইয়া আল্লাহ, আঁরার রিজিক ফারাকত গরি দঅ। রহমতর চাদ্দর দি বেগ্গুনরে ঢাকি লঅ। ইয়া আল্লাহ, এই জলসাল্লাই যারা মেহনত গইজ্জে, হষ্ট গইজ্জে, টিঁয়া ফইসা দিয়ে, তারার টিঁয়া ফইসার মধ্যে বরকত দান ফরমঅ। সাহায্যকারী অলরে রহমত দি সাহায্য গরো। তামাম আম্বিয়া অলর দরবার দরুদ সালাম ফোঁছাও। খাস গরি অনর হাবিবর দরবার দরুদ সালাম ফোঁছাও। আঁরা যারা আত তুইল্লি, ইয়া আল্লাহ, অনর ঘরত হাজিরর তৌফিক দঅ। অনর ঘরত ইয়া আল্লাহ তওয়াফ গরিবাল্লাই তৌফিক দঅ। মুলতাজিমত দোয়া গরিবাল্লাই তৌফিক দঅ। ইয়া আল্লাহ, আঁরা যারা আত তুইল্লি বেগ্গুন অনর হাবিবর রওজা জিয়ারত নসিব ফরমঅ। يا أيها الريح الصبا إن نلت إلى منزل حرم، بلغ سلامي روضة فيها النبي المحترم. سحرگه با دمی گفتم حدیث آرزومندی، خطاب آمد که واشک سو با الطاف خداوندی. دل اندر زلف لیلی و آن و کار عشق مجنون کن، که عاشق را ضیاع دارد مقالات خردمندی. ইয়া আল্লাহ, অনর হাবিব জিয়ারত নসিব ফরমঅ। ইয়া আল্লাহ, অনর হাছে দরখাস্ত গরি, ইয়া আল্লাহ, ইসকন গ্রুপরে ধ্বংস গরি দঅ। ইসকন গ্রুপ উগ্গা বাইরে মুসলমানর লই বেশা বেশি ষড়যন্ত্র গরে, তারার ইয়া আল্লাহ হিম্মত ভাঙি দঅ। ইয়া আল্লাহ, সাদিয়ানি গ্রুপত্তুন মুসলমান অলরে হেফাজত ফরমঅ। ইয়া আল্লাহ, ইসরাইলরে ধ্বংস গরি দঅ না, ইয়া আল্লাহ। ইসরাইলরে মাটির লই মিশাই দঅ না, ইয়া আল্লাহ। ফিলিস্তিনর মুসলমান অলর রক্তর বদলা লঅ না, ইয়া আল্লাহ। ইয়া আল্লাহ, ফিলিস্তিনর মুসলমান অলরে হেফাজত ফরমঅ না, ইয়া আল্লাহ। ছোড ছোড বাইচ্চারে শহীদ গইজ্জে, রক্তর বদলা লঅ না, ইয়া আল্লাহ। اللهم أعز الإسلام والمسلمين، واخذل الكفرة والمبتدعة واليهود والنصارى والمشركين، أعداءك أعداءنا أعداء الدين. اللهم خالف بين كلمتهم، اللهم خالف بين كلمتهم، اللهم زلزل أقدامهم، اللهم شتت شملهم، اللهم مزق جمعهم، اللهم خرب بنيانهم، اللهم دمر ديارهم، اللهم دمر ديارهم، اللهم دمر ديارهم، اللهم خذهم، اللهم خذهم أخذ عزيز مقتدر، وأنزل عليهم بأسك الذي لا ترده عن القوم المجرمين. ইয়া আল্লাহ, অনর হাছে দরখাস্ত গরি, আরজির হযরত মনসুর রহমতুল্লাহ কবর নূর রহমতে ভরি দঅ। এইল্লা মানুষ আরো তৈরি গরি দঅ না, ইয়া আল্লাহ। অনর বন্দারে সামলাইন্না মানুষ তৈরি গরি দঅ। অনর বন্দারে লই অনর হাছে যাইন্না মানুষ তৈরি গরি দঅ। হযরত ফটিয়ার মুফতি সাহেব রহমতুল্লাহর মতো মানুষ তৈরি গরি দঅ। আঁর বাজির মতো মানুষ তৈরি গরি দঅ। তামাম আম্বিয়ার দরবার দরুদ সালাম ফোঁছাও। খাস গরি হাবিবর দরবার দরুদ সালাম ফোঁছাও। আউলিয়া কেরামর দরজাত বুলন্দ ফরমঅ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين، وارحمنا معهم برحمتك يا أرحم. السلام.